캠핑용 꿀템. 보면 맘에 들걸? 이 제품은 마운틴 히커의 휴대용 장작 사각 스토브입니다. 이 스토브는 야외 활동을 즐기는 분들에게 정말 유용한 아이템입니다. 스테인리스 스틸로 제작되어 내구성이 뛰어나고 가벼운 무게 덕분에 캠핑이나 하이킹 시 쉽게 휴대할 수 있습니다. 사용법도 간단하고 설명서가 잘 되어 있어 누구나 손쉽게 사용할 수 있습니다. 3에서 5명이 사용할 수 있는 적당한 크기로 친구들과 함께하는 피크닉에도 제격이죠. 특히 불을 피우고 따뜻하게 지낼 수 있는 기능이 매력적입니다. 전반적으로 야외에서 따뜻한 음식을 즐기고 싶다면 마운틴 히커의 이 스토브는 큰 만족을 줄 것입니다. 캠핑 필수템으로 강력히 추천합니다. 샤인트립의 야외 캠핑카 소각로를 소개해드릴게요. 이 제품은 스테인리스 스틸로 제작되어 내구성이 뛰어나고 고온에서도 문제없이 사용할 수 있습니다. 특히 부식 방지 기능이 있어 장기적인 사용에도 안심할 수 있죠. 사용법도 간단하고 3-5인용으로 적당한 크기라 캠핑이나 야외 활동에 최적입니다. 실제 사용자들은 이 소각로의 효율성과 안정성을 높이 평가하고 있으며 불꽃이 잘 유지되어 요리에도 아주 유용하다고 합니다. 무엇보다 분리형 디자인 덕분에 휴대성이 뛰어나 캠핑 필수템으로 자리 잡았네요. 캠핑을 즐기는 분이라면 이 제품 꼭 고려해보세요. 여러분의 야외 경험을 한층 더 특별하게 만들어줄 거예요. 이 제품은 접이식 그릴 파이어피트 야외 테이블 캠핑 스토브입니다. 이 제품은 스테인리스 스틸로 제작되어 내구성이 뛰어나고 세련된 디자인이 특징입니다. 사용이 간편해 캠핑이나 바베큐 파티의 안성맞춤입니다. 많은 사용자들이 3-5인용으로 적당한 크기를 칭찬하며 손쉬운 조작과 빠른 조립을 언급했습니다. 또한 그릴과 수드랙이 포함되어 있어 별도의 구매가 필요 없어 경제적이라는 평가도 있었습니다. 특히 휴대가 간편해 이동 시 부담이 없다는 점도 많은 호평을 받았습니다. 전반적으로 이 제품은 야외 활동을 즐기는 분들에게 유용한 선택지가 될 것입니다. 실용성과 디자인 모두 만족스러운 제품으로 추천드립니다.